ބެލެނިވެރިން އެކަމަށް ބަހައްޓާ ސަމާލުކަން، އަޅުމެންގެ ދަރިން އެކަންތައްތަކަށް ހިތްޖެއްސުމަށްޓަކާ ކުރާ މަސައްކަތް. ކީރިތި ޤުރުއާން ކިޔަވާދޭ އެތައް ގެތަކެއް، އެތައް އެދުރުގެތަކެއް މި އިހަވަންދޫގަ އެބަހުރި. ކޮންމެ އެދުރުގެއެއްގަ، ކޮންމެ އެދުރު ދާތައެއްގެ ކާރިއަށް ދާ އެތައް ބައިވަރު ކުދިންނެއް އެބައުޅޭ. އެހެން ނަމަވެސް، ޙިފްޒުކޮށް ނުވަތަ ހިތުދަސްކޮށްގެން ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރާ ކުދިން މަދުކަން ފާހަގަކުރަންޖެހޭ. ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާކަން އުފަލާއެކު ފާހަގަކުރަން. އެކަމަށްޓަކާ އެ ޖަމްޢިއްޔާއަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ ބެލެނިވެރިން ވެސް އަދި ދަރިވަރުން ވެސް ސްކޫލުން ކިޔަވާ ނިމިގެން ދާއިރު، ޤުރުއާން ޚަތިމު އެއް ފޮތް ނަމަވެސް ހިތުދަސްކޮށްގެން މި ސްކޫލުން ނިމިގެން ދިޔުން. އިރާދަކުރެއްވީތީ ތިކުދިންނަކީ އެ ފުރުޞަތު ލިބިގެންވާ ބައެއް، އެ ފުރުޞަތު މި ސްކޫލުން ވެސް ތަނަވަސް ކޮށްދީފަވާ ބައެއް، މި އިހަވަންދޫގެ އެކި އެކި އެދުރު ގެތަކުން ތިކުދިންނަށް ލިބިފަވާ ފުރުޞަތެއް. ފުރުޞަތުގެ ބޭނުން ކުރައްވާ، އެހެން ނޫންނަމަ ތިޔަކުދިންނަށް ފަހުން އޮންނާނީ މިކަންތައް ނުކުރެވޭ ދަރަޖައަށް ގޮސް. އަޅު އުއްމީދު ކުރަނީ އަޅުގަނޑު ވާހަކަ ފަށަމުން ދެންނެވި ވާހަކަ، ގެތަކުން ޤުރުއާން ކިޔެވޭ އަޑު އިވިގެން ދިޔުން. އަޅުގަނޑުމެންގެ ދަރިވަރުންނަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ ޤުރުއާން ހިތުދަސް ބައެއްގެ ގޮތުގަ ތިބުން. އަޅުގަނޑުގެ އުއްމީދަކީ އިހަވަންދޫގެ ރައްޔިތުންނަކީ، އިހަވަންދޫގެ މި ސްކޫލުން ނިމިގެން މިދާ ދަރިވަރުންނަކީ ވެސް އިސްލާމް ދީނަށް ލޯބިކުރާ، އިސްލާމް ދީނުގެ ރުކުންތައް ފުރިހަމައިން އަދާކުރާ ބައެއް ގޮތުގަ ލެހެއްޓެވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެން އެންމެންނަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބިގެންވާ ބައެއް ކަމުގަ ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.